హరే కృష్ణ. హరే ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ. అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద స్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం येन तस्मै श्री गुरवे नमः. नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिन्निति नामिने. नमस्ते सारस्वते देवे गौरवाणी संसारो कर्माणि बन्धनः पाश्चात्यदेशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंदा. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతము మొదటి స్కందము 7వ అధ్యాయంలోని 33 శ్లోకము, తదుపరి 34 చూద్దాము. సో ఈ 33వ శ్లోకము తత ఆసాధ్య తరసాదారుణం గౌతమీ సుతం బబందామర్షతాం రాక్షః పశుం రశనయా యతా. తతః అంతటా. సో ఇంతకుముందు చెప్పినట్లుగా అశ్వత్థామ ఉపయోగించినటువంటి బ్రహ్మాస్త్రాన్ని అర్జునుడు మరొక బ్రహ్మాస్త్రాన్ని ప్రయోగించి దానిని ఉపసంహరించిన పిదప ఇది చెప్తున్నారు. అంతటా అర్జునుడు కోపంతో, ఎందుకంటే అశ్వత్థామ జరిపినటువంటి ఆ విషయానికి కోపంతో ఎర్రని తామ్ర గోళముల వంటి నేత్రములు గలవాడై గౌతమి సుతుని శాకచక్యంగా చేజిక్కించుకొని త్రాటితో పశువును బంధించిన రీతి బంధించెను. సో ఇక్కడ అర్జునుడు మొదటగా శ్రీకృష్ణ భగవానుల వారి యొక్క మార్గదర్శకంలో అశ్వత్థామ ప్రయోగించినటువంటి ఆ బ్రహ్మాస్త్రాన్ని ఉపసంహరించి తదుపరి, ఎందుకంటే అంతకుముందు ఆ 2 బ్రహ్మాస్త్రాలు కలిసినప్పుడు మరి జనులంతా కూడా ముల్లోకాలకు నాశనం వాటిల్లుతుందా,
మరి ఆ ప్రళయ సమయంలో ఉన్నటువంటి అగ్నిలాగా జరిగినటువంటిది. సో కనుక ఆ సందర్భంలో అర్జునుడు ఆ 2 బ్రహ్మాస్త్రాలను వెంటనే శ్రీకృష్ణ భగవానులు వారు కోరిన రీతిగా వాటిని ఉపసంహరించాడు. ఉపసంహరించిన పిదప అర్జునుడు తనకు జరిగినటువంటి పరిస్థితి అంటే ఆ నిద్రిస్తూ ఉన్నటువంటి ఉప పాండవులను, ఆయుధాలు లేకుండా నిద్రలో ఉన్నటువంటి ఆ ఉప పాండవులను 5గురిని కూడా సంహరించినటువంటి వాడు. ఆ ద్రౌపది పుత్రుల హత్య, నిద్రిస్తూ ఉన్నటువంటి పిల్లలు, అధర్మమైన కార్యమైనటువంటిది. సో ఆ పనుల వల్ల ఇక్కడ అమర్ష తామ్రాక్ష, అమర్ష అంటే కోపం వల్ల ఎర్రబడినటువంటి ఆ కళ్ళు కలిగినటువంటి వాడైనటువంటి అర్జునుడు ఇక ఏమాత్రం ఆలస్యం చేయకుండా అశ్వత్థామను తప్పించుకోనీయకుండా వెంటనే అతన్ని బంధించాడు అని చెప్తున్నారు. తర్వాత అర్జునుడు వేగంగా వెళ్ళి ఆ క్రూరమైనటువంటి కార్యాలను చేసినటువంటి ఆ గౌతమీదేవి యొక్క కుమారుడైనటువంటి అశ్వత్థామ. సో ఇక్కడ గౌతమి సుత అనేటువంటిది ఇక్కడ సుతం అంటూ చెప్పబడినటువంటిది. కృపాచార్యుని సోదరైనటువంటి కృపీదేవి, ఆమెనే గౌతమీదేవి అని చెప్తున్నారు. సో కనుక ఆ గౌతమి దేవి అశ్వత్థామ యొక్క తల్లి. సో ఇక్కడ అశ్వత్థామ గౌతమి సుతుడుగా సంబోధిస్తూ ఉన్నటువంటి, ఎందుకంటే తదుపరి ఆమె యొక్క ప్రాముఖ్యత కూడా వస్తూ ఉన్నటువంటి. సో కనుకనే ఇక్కడ ఆ విధంగా సంబోధించి ఉంటారు. సో అర్జునుడు మరి అశ్వత్థామను శిక్షించాలి వచ్చినప్పుడు ఆ గురు కుటుంబం, గురువు ద్రోణాచార్యుడు ఇప్పుడు ఎలాగూ లేడు, కానీ మిగిలి ఉన్నటువంటి ఆయన యొక్క తల్లి ఉన్నది. సో ఆ విధంగా ఆ అశ్వత్థామ క్రూరమైనటువంటి కార్యాలు చేసినటువంటి, ఎందుకంటే అతడు చేసినటువంటిది ఒక సాధారణ యుద్ధ కార్యం కాదు. నిద్రిస్తూ ఉన్నటువంటి ద్రౌపది పుత్రులను హత్య చేసినటువంటి సందర్భం. కనుకనే అర్జునుడు చేసినటువంటి అర్జునుడు అశ్వత్థామ చేసినటువంటి ఆ ఘోర కార్యానికి మరి అతడు ఎంతో కోపంతో ఉన్నటువంటి వాడై ఒక పశువును తాడుతో బంధించినట్లుగా అతన్ని బంధించాడు అనేటువంటిది ఇక్కడ మనకి ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశం. అంతటా అర్జునుడు కోపంతో ఎర్రని తామ్ర గోళముల వంటి నేత్రములు గలవాడై ఆ గౌతమి సుతుని శాకచక్యంగా చేజిక్కించుకొని, అంటే తప్పించుకొని పోకుండా అతన్ని పట్టుకుని తాడితో ఒక పశువును బంధించిన మాదిరిగా బంధించాడు అని చెప్తున్నారు. ఎందుకంటే ఇక్కడ అశ్వత్థామ యొక్క తల్లి అయినటువంటి కృపి గౌతముని వంశమునందు జన్మించి ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. సో కనుకనే ఆమెను ఆ విధంగా గౌతమి అని సంబోధించడము. అలాగే ఇక్కడ అశ్వత్థామ చేసినటువంటి కార్యము, ఒక క్రూరుడు పశువు వలె ప్రవర్తించాడు కనుక మరి పశువులను తాడుతోనే కట్టేస్తూ ఉంటుంటాం కదా. సో ఆ విధంగా అర్జునుడు మరి తన ధర్మరీత్యా ఆ బ్రాహ్మణ పుత్రుడైనటువంటి వాడిని పశువు వలె బంధించడం కూడా తగినగానే ఉంటుంది అనేది మన ఆచార్యులు శ్రీధరాచార్య స్వామి వ్యాఖ్యానించి ఉంటారు ఉన్నటువంటి విషయాన్ని శ్రీల ప్రభుపాదులు వారు గుర్తు చేస్తున్నారు. సో అదేవిధంగా శ్రీధర స్వామి చెప్పినటువంటి విషయాన్ని తదుపరి శ్లోకంలో మరి శ్రీకృష్ణుడు భగవానుల వారి యొక్క వచనాలు కూడా దాన్ని సమర్థిస్తూ ఉన్నాయి అనేటువంటిది. మరి వాస్తవానికి అశ్వత్థామ గురుపుత్రుడు ద్రోణాచార్యుడు కృపి యొక్క దంపతుల యొక్క సంతానమైనప్పటికీ కూడా అతడు తన ఉన్నతమైనటువంటి స్థితికి దిగజారి ఒక పశువు వలె ప్రవర్తించాడు. అందుకే
అతన్ని పశువులాగా భావించడమే ఉత్తమము అని చెప్పబడుతూ ఉంది. అలాగే మనము తదుపరి శ్లోకాన్ని చూసినట్లయితే ఇంకా ఈ విధంగా చెప్పబడుతూ ఉన్నటువంటిది. శిబిరాయ నినీశంతం రాజ్వా భద్వారి కుంభలాత్ ప్రాహార్జునం ప్రకుపితో భగవానంబుజేక్షణః. ఇక్కడ అర్జునుడు శిబిరాయ అంటే బంధించినటువంటి, ఎప్పుడైతే సేజెక్కించుకున్నాడో అశ్వత్థామని తాళ్లతో బంధించిన తదుపరి శిబిరాయ నినీశంతం అంటే ఆ బంధించినటువంటి అశ్వత్థామను ఆ ద్రౌపది ఉన్నటువంటి అక్కడికి శిబిరానికి తీసుకుని పోవాలి అనేటువంటి భావిస్తూ తీసుకొని పోతూ ఉన్నటువంటి త్రోవలో మరి ఎలా ఉన్నాడు అశ్వత్థామ? తాళ్లతో బంధించి ఉన్నటువంటి వాడు. రజ్వా భద్వా రిపుం బలాత్, బలవంతంగా తాళ్లతో బంధించి వేసినటువంటి అశ్వత్థామను శిబిరానికి అర్జునుడు తీసుకొని పోతూ ఉన్నటువంటి ఆ సందర్భంలో ప్రాహార్జునం, సో అర్జునుడితో అంటూ ఉన్నారట. ఎవరు? భగవాన్ అంబుజేక్షణః ప్రకుపితో కోపంతో ఉన్నటువంటి ఆ అంబుజాక్షుడు అంటే కలువ వంటి కన్నులు కలిగినటువంటి, కన్నులతో వీక్షించేటువంటి వాడైనటువంటి కమలనేత్రుడు కదా. సో కనుక ఇక్కడ అంబుజేక్షణ అంటే కలువ కన్నులతో వీక్షించువాడైనటువంటి ఆ శ్రీకృష్ణ భగవానుడు కోపంతో అర్జునుడితో ఈ విధంగా అంటున్నాడు అని చెప్తున్నా. అంటే ఆ అశ్వత్థామను బంధించి తాళ్లతో బంధించి పశువులాగా ఆ తదుపరి శిబిరానికి తీసుకువెళ్తూ ఉన్నటువంటి ఆ మార్గంలో త్రోవలో యుద్ధ శిబిరం దగ్గరికి తీసుకుని పోతూ, అక్కడే ఉంది కదా ద్రౌపది, అక్కడ ఆ ఉప పాండవులందరూ కూడా ద్రౌపది పుత్రులు సంహరించబడి అక్కడే ఉన్నారు. సో కనుక అక్కడ తీసుకొని పోతూ ఉన్నటువంటి ఆ సమయంలో ఆ రీతిగా ఒక పశువులాగా తాళ్లతో బంధించబడి అశ్వత్థామను తీసుకొని వెళ్తూ ఉంటే మరి ఆ అంబుజేక్షుడైనటువంటి శ్రీకృష్ణ భగవానుడు కోపంతో అర్జునుడితో ఇట్లు పలికాడు. అంటే ఇక్కడ ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు అశ్వత్థామ వనరించినటువంటి కార్యానికి ఎంతో కోపితుడయ్యాడు అనేటువంటి విషయాన్ని మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అందుకే అర్జునుడు అంతకుముందే అతని గురి పరిస్థితి చెప్పారు. ఎందుకంటే అర్జునుడు కోపంతో ఆయన యొక్క కళ్ళు ఎర్రగా తామ్రగోళాల వలె మారినాయి. ఎర్రని ఆ తామ్ర గోళముల వలె అతని యొక్క కళ్ళు మారినవి అని చెప్తున్నారు. ఎర్రని తామ్రము వంటి కన్నులతో కోపంతో ఉన్నటువంటి వాడు అర్జునుడు. సో ఇక్కడ శ్రీకృష్ణ భగవానుల వారు అంబుజాక్షేణ అంటూ సంబోధించబడుతూ ఉన్నారు. అంటే భగవానుడు కూడా ప్రకుపిత కోపంతో ఉన్నటువంటి వాడు. మరి ఆ అంబుజేక్షుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు కోపంతో ఆ దుష్టుడైనటువంటి అశ్వత్థామ వనరించినటువంటి ఆ కార్యానికి కోపగ్రస్తుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు అర్జునుడితో ఇట్లు పలికెను అని అంటున్నారు. ఏమన్నాడు అనేటువంటిది తదుపరి శ్లోకంలో మనం చూడవచ్చు. అయితే ఇక్కడ ఇద్దరు కూడా కోపంతో ఉన్నట్లుగా శ్రీల ప్రభుపాదులు వారు వివరిస్తూ ఉన్నటువంటిది. అటు అర్జునుడు ఇటు శ్రీకృష్ణ భగవానుల వారు ఇద్దరు, అర్జునుడు కన్నులు ఎర్రని
తామ్రగోళాల పోలి ఉండగా శ్రీకృష్ణ భగవానుని కన్నులు ఎర్రని కలువల వలె యుండెను. అంటే ఈ రెండు కూడా సమాన స్థాయిలో ఉన్నటువంటి కోపాలు కావు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. అర్జునుని క్రోధము మరియు శ్రీకృష్ణ భగవానుల వారి యొక్క క్రోధములు రెండూ కూడా సమాన స్థాయిలో ఉన్నటువంటివి కావు. దేవదేవుడైన శ్రీకృష్ణ భగవానుడు పరతత్వమైనటువంటి కారణంగా ఆయన ఏ స్థితి అందైనను కూడా పూర్ణుడుగానే ఉంటాడు. ఆయన క్రోధము ప్రకృతి త్రిగుణాల చేత బంధించబడినటువంటి ఈ బద్ధజీవుని వంటి క్రోధము కాదు. సో కాబట్టి శ్రీకృష్ణ భగవానుల వారు ఆయన క్రోధమైన కరుణైన రెండూ కూడా సమానంగానే ఉంటాయి అని చెప్తూ ఉంటుంటారు. ఎందుకంటే ఆయన ఏది చేసినా అది పరిపూర్ణమైనటువంటి ఉంటుంది కాబట్టి అతని క్రోధమైన ఆనందమైన రెండూ కూడా సమానంగానే ఉండేటువంటి అంశాలు. సో కనుకనే ఇక్కడ ఆ కోపోద్రిక్తుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు కమలనేత్రుడుగా కమలనేత్రుడైనటువంటి భగవాన్ శ్రీకృష్ణ భగవానుల వారు కోపోద్రిక్తుడై అర్జునుడితో అంటూ ఉన్నటువంటి విషయము. ఎందుకంటే అంతకుముందు సంఘటన దీనన్నిటికీ చూసినట్లయితే అశ్వత్థామ బ్రహ్మాస్త్రాన్ని ప్రయోగించాడు. అర్జునుడు దాన్ని బ్రహ్మాస్త్రంతోనే ఎదుర్కొన్నాడు. శ్రీకృష్ణ భగవానుల వారి యొక్క ఆదేశంతో ఎదుర్కొని ఆ రెండింటిని కృష్ణ భగవానుల వారి యొక్క ఆదేశంతో ఆ రెండు బ్రహ్మాస్త్రాలను ఉపసంహరించాడు. తదుపరి అర్జునుడు అశ్వత్థామను పట్టుకున్నటువంటి అశ్వత్థామను శిబిరానికి తీసుకువెళ్తూ ఉన్నటువంటి సందర్భం, తాడుతో బంధించి తీసుకువెళ్తూ ఉన్నటువంటిది. సో మరి అశ్వత్థామ ఇప్పుడు స్వేచ్ఛగా లేదు, బంధింపబడి ఉన్నటువంటి ఒక అపరాధి. ఆ అపరాధిని అక్కడికి తీసుకువెళ్తూ ఉన్నటువంటి సందర్భంలో శ్రీకృష్ణ భగవానుల వారు అర్జునుడితో ఇక్కడ కృష్ణుణ్ణి అంబుజేక్షణ అని సంబోధించబడినటువంటి కమలనేత్రుడు, కమలం వంటి వీక్షణ కలిగినటువంటి దృష్టి కలిగినటువంటి వాడు. భగవంతుడు యొక్క కోపము అది అహంకారపూరితంగాను ద్వేషపూరితంగాను ఉండనటువంటిది ఇక్కడ మనకి ఆయన యొక్క వీక్షణ ద్వారా తెలియచేస్తుంది. ధర్మ సంస్థాపనగా ఉండేటువంటిది. సో అలాగే ఇక్కడ అర్జునుడి యొక్క కోపాన్ని కూడా మనం చూసినట్లయితే ఆయన కోపంతో అర్జునుడిని బంధించాడు, కానీ వెంటనే శిక్షించలేదు. ఎందుకంటే ఒక భక్తుడు తనను నియంత్రించుకునేటువంటి వాడుగా ఇక్కడ మనం అర్థం చేసుకోవలసినటువంటిది. సో ఆ విధంగా మరి ఆ బంధితుడైనటువంటి అశ్వత్థామను శిబిరానికి తీసుకువెళ్ళడము, ఆ తీసుకువెళ్తూ ఉన్నటువంటి సందర్భంలో కృష్ణ భగవానులు వారు మాట్లాడుతూ ఉన్నటువంటి సందర్భాన్ని, ఆ శిబిరంలో ద్రౌపది ఇతరులు ఇంకా పాండవులు ఏ విధంగా ఈ అశ్వత్థామ విషయంలో ప్రవర్తిస్తూ ఉన్నారు, మరి భక్తి భావనలో ఉన్నటువంటి వారు ఏ విధంగా ప్రవర్తిస్తారు అనేటువంటి విషయాన్ని మరి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు తన భక్తులను అర్జున్ని కానీ వీళ్ళందరినీ ఏ విధంగా పరీక్షిస్తూ ఉన్నారు అనేటువంటి అంశాలను మనము తదుపరి శ్లోకాలలో చూడవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. హరే కృష్ణ. ప్రభుజీస్ మాతాజీస్. ధన్యవాదాలు. ఎవరికైనా ఏవైనా సందేహాలు కానీ